พ่อแม่พี่น้องทุกผู้ทุกคนเนาะ ทางฝั่งลาว ฝั่งไทยกับต่างประเทศ มื้อนี้ก็คือบ่ค่ำปานใดจ้ะทุกคนเนาะ นี่เฮาได้ต้มไก่จ้า ยอดเบิ่งเลยจ้า แซ่บๆ นำกันจ้ะ กับแจ่วเฮาเนาะ แจ่วบ้านเฮาเด้ เฮาก่อนแบบบ้านเฮา แดงเขียววายทุกคน มาเด้อ มากินนำกันทุกคน ก่อนเฮาสิไปกินเนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้ยายเด้อจ้ะ สามช่องทางเนาะ ช่องทางหนึ่งก็คือเฟซบุ๊ก ยายคำหวาน แล้วก็ยายแฟนเพจเนาะ แล้วก็ช่องทางยายวันนี้แฟนเพจจ้ะ ยูทูบ ได้ก็ฝากติดตามยายแหน่เด้อ ฝากเป็นกำลังใจให้ยายแหน่เด้อจ้ะ ก็คือว่าอยู่นอกห้องมันจะมีเสียงอย่างหนึ่งทุกคน แต่ก็ขอโทษขออภัยอีกครั้งทุกคนเนาะ เพราะว่าเราอยู่แต่ในห้องนาน ต้องออกมานอกห้องแน่เนาะ เพราะว่าระยะห่างทุกคน ไปกินกันเลย แม่ทุกคน เราจะกินแจ่วแลงเลย เราก็เลยเอากะวางกันใหม่ทุกคน มาเด้อทุกคน กินนำกัน แซ่บทุกคน สมสมคำ เอาแต่ในห้องแรกอะ เดิมๆ นั่นทุกคนเนาะ เปลี่ยนพื้นที่ เปลี่ยนบรรยากาศทุกคน อันนี้คือเปิดฟูแล้วเรียบร้อยแล้ว นั่งสบายทุกคน นอนก็ได้ เพราะว่ามันสะอาดแล้วทุกคน ล้างเรียบร้อย ถูเรียบร้อย อยากนั่งอิหยังก็ได้ทุกคน นอนก็ได้ เต็มนักเนาะ บ่มีผัก ต้มไก่บ่มีผักเลยทุกคน มันจะกินก็ได้ทุกคน เอามากิน มีเสียงนกนะทุกคน เพราะว่าน้าเลี้ยงนกนะ มีเสียงกา นกเลี้ยง คนมาเม้นว่าอิหยัง อันนั้นตู้ซักผ้ามันเปิด ตู้ซักผ้า ประตูเข้าห้องเก็บของ บัดไปนอนก็ลุกไปดูอีก มือบ่ได้ดอกทุกคน ย่างอยู่ประมาณสองก้าว สามก้าว สองก้าว สองสามก้าว โอ้ย อาจจะสิทุกคนเนาะ ลงเลยทุกคน มันจะคักดี มันไกลหลาย ไกลหลายมันบ่คักปานใดเนาะ กระดูกเขาบ่มีมันไว้ทุกคน ไปสวยใส่ละบาทนี่ ไปลงทุกคน ไปลงทุกคนไว้ กินหมู กินหมูก็ ลูกค้าฮ้องทุกคน มันค่ำ มันจะเคยฮ้องอย่างนี้ทุกคน ทุกมื้อ มันจะฮ้องแบบนี้เนาะ กินก็กินคนมันอ่อน กระดูกอ่อนเนาะ กินกระทัน จะได้กระดูกอ่อนมันทุกคน เห็นเอาว่าซั่น ป้าหนูบ่เคยกินไก่ทุกคนเอ้ย นิสัยของกระแตนี่แหละ เสียดายของ เป็นคนเสียดายของทุกคน กินหยังกับหอยเรือแหละ เก็บเงินเลย บ่มีไผอยากจะขยันทุกคน บ่มีไผอยากได้เนาะ กินหลายโพด บ่มีไผอยากมาเลี้ยงบ่เขาว่า เปลืองเขา เปลืองกับทางจนกิน ขาทุกคน ขาอยู่ที่ ขังหลวงขังขาอยู่ทุกคน กินด้วย มันก็อ่อน กระดูกอ่อนนะ มันบ่แข็งคือไก่บ้านเนาะ ไก่บ้านกระดูกมันจะแข็ง เป็นหยังกินสิบ่ได้นะ อันนี้มันอ่อน มันนุ่ม กระดูกมันแข็งไปมันผุเลยกระดูกมัน คน หมดจะกินเพิ่ม รูดก็แล้ว รูดแล้ว แซ่บคือเก่าทุกคน แซ่บคือเก่า แซ่บคือเก่า บ่เป็นหยังดอก เฮากินเองเนาะ บ่มีใครซื้อมาให้หรอกวะ ทุกคน หนูก็ป่นมาเอา ลูกบ่เอา มันร้อนนะ มันหอมนะ กินข้าว ใจมันแข็งๆ แน่ก็บ่ได้ยำเลยทุกคน กินแบบบ่มีเปลือง กินกระดูกเลยเพราะเอาตัวแข็งแห้งเขาก็บ่กินคือกันแล้ว ลำบากก่อนเนาะ มันแข็งแห้งบ่กินละ แกะให้เขาก่อน บ่เบิด มันบ่เบิด เอาไปกินใหม่ เอางานแล้วเนาะ คือจ่อยอยู่ จะได้กับฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ช่องของยายเด้อจ้ะ เข้ามารับชมนำกันเด้อจ้ะ เป็นกำลังใจให้ยายนี่เด้อ ไปแหละทุกคน